আচ্ছা। আসসালামু আলাইকুম। Welcome to Sylhet to London. দেশ প্রবাস তনে এই মুহূর্তে যারা আমাদের লগে জয়েন অইছইন আর পরবর্তীতে জয়েন অইবা, আমি সাইদ আহমদ আছি আপনারার লগে। জি ভাই মারুকা, ভিউয়ার্স দেখতা পাররা, ইনো মাছ মারার দৃশ্য চলের। আমি বর্তমানে আছি সিলেট বিশ্বনাথ উপজেলা অলংকার ইউনিয়নো। আপনারা দেখরা যে ইনো মাছ মারার দৃশ্য চলের, তো আপনারারে মাছ মারার দৃশ্য দেখাইমু এবং অনেক বড় বড় মাছ ইনো মাররা, আমরার ছোট বড় সবে মাছ মাররা। কি জাত জাল দি মাছ মাররা, যে সকল ভিউয়ার্স আমরার লগে জয়েন অইছইন, একটু কমেন্টর মাধ্যমে জানাইবা যে ইনো কি জাত জাল দি তারা মাছ মাররা। জালর নামটা কইবা। তো আমরা ইনো দেখতাম পারাম, অলংকারী ইউনিয়ন, বিশ্বনাথ উপজেলা অলংকারী ইউনিয়ন, খাদুয়ার পুল কয় ইকটারে, অলংকারী ইউনিয়ন অফিসর ঠিক পাশে, আমার সামনে দেখরা union office, union officer ঠিক পাশে মাছ মারা অর। ভিউয়ার্স, আমি বর্তমানে আছি অলংকারী ইউনিয়ন অফিসর ঠিক পাশে, ইনো খাদুয়ার পুলো। তো আপনারা সব লগে থাকবা, আমি সাইদ আহমদ আছি আপনারার লগে। তো চাচা আসলে জাল পাতাইছইন, আমরা চাচারে দেখানির চেষ্টা করমু যে মাছ উঠছে নি। ইনো আসলে ছোট বড় সব ধরনের মাছ ইনো মারা অর, বড় বড় মাছও, ছোট মাছও, সব ধরনের ফ্রেশ মাছ মাররা। তো আমরা চাচার লগে মাতার চেষ্টা করমু। আসসালামু আলাইকুম চাচা, ভালা আছইন নি? জি, জি, ভালা, আপনে ভালা। কতদিন ধরি ইনো মাছ মাররা? আয়, পানি, বন্যা আইছে থাকি। বন্যা আইছে মানতনে মাছ মাররা নি? বন্যার সময়। আপনার বাড়ি কোন জায়গা? আমার বাড়ি বটতলা। বটতলা। জি। আচ্ছা, ইনো মাছ কি জাত কি জাত বিক্রি আছে চাচা? বিক্রি অর না ইনো চাচা, মাছ মারা অর, বিক্রি অর না। বেচইন না নি মাছ মারিয়া এগুলা? জি না, জি। আচ্ছা, আপনারা খাইবার লাগি মাছ মাররা। আচ্ছা, কি জাত কি জাত মাছ উঠে, একটু ইনফরমেশন। ইনো মখা, টেংরা, পুটি, জি। রৌ, কালিয়া, বাউশ, জি। ঘাস কাপ, কার্পু, ফাঙ্গাস, ওই যেটা পড়ে আর কি জালর তলে সেই। আচ্ছা চাচা, ই জালর নাম কিতা? এটার নাম অইলো উড়াল জাল। এটা সিলেটি ভাষায় উড়াল জাল কয় নি? জি, জি। আচ্ছা, মাছ উঠছে নি আপনার? উঠছে। উঠছে, উঠছে। ভিউয়ার্স, অনেকে কইরা এটা জাকি জাল। চাচা, এটা জাকি জাল না উড়াল জাল এটা? কেউ কেউ কইন জাকি জাল বলে। এটাও তো যে যেটা বাদে আছে, আমরা তো ছোটবেলা থেকে উড়াল জাল কইয়া এটা অভ্যাস অই গেছে আমরার। ও, আচ্ছা, ঠিক আছে। চাচা, আপনার পানির খবর কিতা আপনার গ্রামো? একটু কইবা নি আমরারে? গ্রামো পানি তো বাড়িয়ে ঘরে আছিল, ফুত ঘরে দরজায় পানি আছিল। পানি বেশি নি চাচা? জি অয়, জি অয়, বেশি। এখনো আমরার রাস্তার উপরে কোমর পানি আছে। কোমর পানি এখনো রইছে নি? জি, আপনার গ্রাম কোনটা? ও যে বটতলা গ্রাম? বটতলা, বটতলা। এই সাইডে তো আমি খালি পানি আর পানি দেখরাম, চতুর্দিকে খালি পানি আর পানি। জি। ও রোড ডুবাইল আছিল নি? অলংকারী যে রোড গেছে বিশ্বনাথ। আর রোডর উপরে পানি আছিল। পানি আছিল, না নি? পানি আছে। আচ্ছা, আপনারা গ্রাম দেখরাম তো পানির উপরে বাসা। জি, জি। আচ্ছা, সব বাড়িও কিতা পানিয়ে ডুবাইলছে নি না? ও কুনু সুরত কেউর ভিটা বাউরা আছে, কেউর উঠানো আটু পানি আছে, কেউর ঘরো পানি আছে, কেউ পালঙ্গর উপরে বসিয়া দিন কাটাইছে। এখন কিতা পানি নামের নি আপনার? জি, জি, লামের, একটু লামের। আস্তে আস্তে নামের, না নি? জি, একটু লামের। ওকে, ধন্যবাদ চাচা। চাচা, বড় গোয়াল মাছ উঠলে আমরারে দিলাইবা। আচ্ছা, ফুত, নিবায় গিয়া যদি আল্লাহর হুকুম হয়, যদি উঠে, এই দেখো, এই দেখো, এটা মখা মাছ আসছে। আচ্ছা, এটা তো ফ্রেশ মখা দেখো। হ্যাঁ, এটা মখা মাছ আসছে। আচ্ছা, মখা মাছ মনে হয় বেশি উঠে। হ্যাঁ, হ্যাঁ। এই মাছটার দামটা মূল্য বেশি। আচ্ছা, এই মাছর নাম কিতা একটু আপনারা জানাইবা। চাচায় কইরা মখা মাছ, একটু কমেন্টর মাধ্যমে আপনারা জানাইবা এই মাছর নামটা কিতা। এই মাছর নামটা অইলো আমরা মখা মাছ। এটা তো ফ্রেশ মাছ, নায় নি? জি, জি, ফ্রেশ মাছ। ওকে, ধন্যবাদ চাচা। ভিউয়ার্স, আমরা দেখরাম যে আমরার আরো ভাইয়ে মাছর জাল ফালাইছইন। তো আমরা ভাইরে মাতার চেষ্টা করমু। ভাই, ভালা আছইন নি? আপনে জাল টানো কেনে? জি, ভালা। আচ্ছা, মাছর খবর কিতা? কেমন মাছ উঠে? শুনলাম বড় বড় মাছ বলে আপনারা খাদুয়ার পুলো মারিলটা। ওই মাররাম। জি? আইজ ছয়টা মারছি। ছয়টা? ফাঙ্গাস। আচ্ছা, বড় বড় কি জাত মাছ উঠছে? বড় উঠছে ফাঙ্গাস, গোয়াল। বড় ফাঙ্গাস, গোয়াল উঠছে নি? মাগুর। আচ্ছা, তো হকলে কালা জাল দি মারইন, আপনে সাদা জাল দি মারইন, রহস্য কিতা? আমার পয়সা হয় জালো খরচ দিতে পারো না। খরচ দিতে পারো। বুঝলাম নু, কিতা সাদা জালো জিও বেশি, কিতা মাছ বড় মাছ উঠে বলে। ও, সাদা জালো তো খরচ দেই না, মাছ আইতো করি। মাছ আইতো করি, মানে বড় মাছ উঠে না নি? জি। ওকে, এটা কোন জায়গা? এটা পড়ছে সিলেট বিশ্বনাথ উপজেলা অলংকার ইউনিয়ন। আমার সামনে দেখরা অলংকারী ইউনিয়ন অফিস সামনে, অলংকারী ইউনিয়নর ঠিক পাশে বটতলা গ্রামো ইনো প্রায় অনেক মানষে মাছ মাররা। বিকাল অইলে আসলে প্রচুর মানুষ, প্রায় অর্ধ শতাধিক মানষে মাছ মারইন। সকালেও কোন সময় মাছ বেশি উঠে ভাই? সকালে ঝড়র টাইমে। ঝড়র টাইমে মাছ উঠে বেশি, নায় নি? জি। আর বিকালে উঠে না নি মাছ? বিকালে কম, বাতাস আই দিয়ে তো। ও, আচ্ছা, ঠিক আছে। তুমি কোন জায়গা তনে আইছো? আমি আইছি বটতলা থাকি। বটতলা, বটতলা পানি কেমন? বটতলা পানি কোমর পানি। কোমর পানি নি বটতলা? হয়। বাড়িঘর তো সব ডুবি গেছে, নায় নি? হয়। ওকে, ধন্যবাদ। ভিউয়ার্স, আমরা ইনো অনেক ভাইয়াইন্তে মাছ মাররা, সামনে পুল আছে, একটা পুলো যাইমু গিয়া দেখানির চেষ্টা করমু। আমরা ই ভাইয়ে দেখরাম, কিতা গোয়াল মাছ উঠি গেছে না কিতা বা? মোর গেছে কি গোয়াল? ওয়া হোসেন, দেখি, গোয়াল না কিতা, দেখি। ও ভাই। দেখি, ওটা কিতা? ওটা কি জাত মাছ উঠছে? মখা নি? এটা তো ফ্রেশ মাছ ভাই, ইটা মখা মাছ তো বালা, ইটা ভিটামিন বেশি, বড় মাছ তো নে। আচ্ছা, মখা মাছো ভিটামিন কিতা? ও ভাই, মখা মাছো ভিটামিন কিতা? ভিটামিন সি নি? তোমারও কিতা সাদা জাল নি? তো সাদা জালো বা বড় মাছ উঠবো দেখরাম। হ্যাঁ, ভিউয়ার্স দেখরা যে ভাইয়ে সাদা জালো মাছ মাররা, সাদা জালো বুলে বড় মাছ উঠে, ইটা হাছা নি একটু কমেন্টর মাধ্যমে জানাইবা। জামিল আহমদ ভাইয়ে কইরা মখা মাছ, ধন্যবাদ জামিল ভাই। এরপরে ফজলু, আমরার লগে ফজলুল হক, আমরার লগে জয়েন অইছইন। তো আমরা বটতলা গ্রাম সামনে দেখরা প্লাবিত সম্পূর্ণ গ্রাম, ইনো কমর পানি, ইনো যাওয়া যার না। তো অবশ্যই আপনারারে চেষ্টা করমু একদিন দেখাইবার লাগি। আর ইনো বটতলা গ্রামর ইউনিয়ন অফিস, অলঙ্কার ইউনিয়ন অফিসর ঠিক পশ্চিম পাশে পড়ছে ই রোড। ই রোড গেছে বিশ্বনাথ গেছে ই রোড। আসলে রোডটা ভাঙ্গি গেছে। রোডটা নতুন রোড আছিল, আসলে ভাঙ্গি গেছে রোডটা। আমরার লগে চান্দু মাছ কইরা এক ভাইয়ে। ইটা হাছা নি বা? ইটা বুলে মখা না, ইগু বুলে চান্দু। হ্যাঁ? আচ্ছা, চান্দু না মখা ইটারে কয়? মখা। ইটারে মখা কয় নি? জি। আচ্ছা, তে আপনার মাছ মারা শেষ নি? আমার মাছ মারা শেষ, লাস্টে দিলাইছি আমি, এনে আমি হেরান অই গেছি। হেরান অই গেছইন নি আপনি? অয়। ওকে, ধন্যবাদ। আমরা বটতলা গ্রামর এক ভাইর লগে মাতার চেষ্টা করমু। তারার গ্রামর আসলে চিত্রটা কেমন, মানে পানি কেমন একটু জানাইবা ভাই। নাম কিতা আপনার? সালাম আলাইকুম, আমার নাম নাজিমুদ্দিন। আচ্ছা, আপনে কইবা নি একটু যে আপনার গ্রামর অবস্থা কিতা? আসলে ভাই, আমরার গ্রামর অবস্থা খুব খারাপ, বেশিরভাগ বাড়িঘরে পানি, প্রায় সবারউ ঘরর মধ্যে পানি, অনেকর উঠানো পানি, পানিবন্দি জীবন কাটাইরা গাঁওর মানষে। এর মাঝে একটু মাছ মারাও আইছি দেখাত আর কি। ওবায়দি খুব ভালা মাছ মরের, বড় বড় মাছ মাররা মানষে। মাছ কি জাত, কি জাত মাছ ইনো? ইখানো আসলে থাইল্যান্ডি মাগুর একটু বেশি মিলের, আর কালিয়ারা মাছ মিলে, গনিয়া মাছ মিলে, ফাঙ্গাসও মিলে। তো একটু আগে তিনটা ফাঙ্গাস মারছইন অউ ভাইয়ে, অউ ভাইয়ে মারছইন ফাঙ্গাস। এখন সরফুটি মারছইন অউ সাইডে একজনে। প্রায় মাছ এখন অউ জালো বড় ভাইয়ে কইরা মাছ হামাইছে, দেখউক্কা আপনারা। আসলে ভাই, খুব মজা লাগের ইখানো, মাছ আর মানুষও আইরা ভিড় কররা, বড় বড় মাছ। আর আপনারা সব আমরার এলাকার মানুষরে সাহায্য সহযোগিতা করবা। অনেক গরিব মানুষ আছে, অনেক গরিব মানুষ আছে, তারা খাইয়া বাঁচতে পারের না। ধন্যবাদ আপনারে। ওকে, ধন্যবাদ নাজিম ভাই। ও কিতা ভাই, ই ফালো লইলা কিতার লাগি? আমরার ই ভাই তো চলি গেছইন না কিতা? তে চলি গেলা না কিতা? এই অত বড় ফালো লইলা। হ্যাঁ? কিতা অইছে, কিতা অইছে? কউক্কা চাই। ঘটনা কিতা? হ্যাঁ? অনো বড় গোয়াল মাছ উঠি গেছে না কিতা? দূর, দূর। ব্যাপারটা আমার জাল ফাড়ি ফালাই। না বা, যত মাছ উঠছে, ওই দেখো, যত মাছ। আল্লাহ, শাবাশ। যত মাছ উঠছে, তত বড় মাছ এটা উঠি গেছে। এটা কিতা গোয়ালর ফোনা না কিতা? না বা। টেংরার ফোনা নি? জি না, এটা মিরকা। এটা কিতার ফোনা ভাই? মিরকার ফোনা ভাই। কইছে, চুপ থাকো, মাততাম না। জি। মাতলে কিতা মাছ যায় গি? জি, মাছ যায় গি। বাক্কা বড় তো মিরকার ফোনা। জি, জি। এটা ফোনা মারা ঠিক না বা। তুমি তো এটা অন্যায় করো। ও জালো আর তে কিতা করবা, না কিতা? ভিউয়ার্স দেখরা যে ইনো মিরকার ফোনা এবং মখার ফোনা আমরা দেখরাম, ফোনা মাছ আসলে বেশি উঠের ইনো, ফ্রেশ মাছ। আপনে দেখি দেখাউক্কা চাইন একটু কি জাত কি জাত মাছ পাইছইন। ওই দেখো, মিরকা দুইটা পাইছি, মখা দুইটা পাইছি। ও, আচ্ছা, ঠিক আছে। ইগুলা কিতা সবসময় উঠে নি মিরকার ফোনা? সব সময়, সব মিরকার ফোনা তো ফ্রেশ দেখরাম। আমরার ভাইয়ে দেখরাম, মিরকার ফোনা ইনো উঠছে। ভিউয়ার্স, লাইভটা শেয়ার দিবা। ভাই, বেলো উঠছে কতটা? শুনা না, শুনা না। বেলো, বেলো। ওই বেল, বেল, ও বেল, ইখানে যে খুরমার বেল ভাই, বুঝছইন নি? বুঝছো? প্রায় কার্পু উঠছে, মিনাল কাপ উঠছে, এর বাদে পাইলা গিয়া রুই মাছ উঠছে। এর মধ্যে গিয়া বিভিন্ন ধরনের মাছ আইছে ইবার। বেলো বড় বড় মাছ উঠে নি? জি, বেলো বা বড় বড় মাছ উঠে। আর ঘটনা অইছে কি, আমরা তো অনেক দিন পরে পানি পাইছি। আর প্রাণের শহর সিলেট যেমন ধরো গা, ইলা কুনু পানি আয় না। প্রায় 2004 সালে পানি আইছিল আর অঙ্কু আইছে, কিন্তু পানি আইলে মানুষ পানিবন্দী জীবন কাটাইলে কিন্তু প্রচুর মাছ মাইনষে পার, বুঝছইন নি? প্রচুর মাছ পাইলে যেমন ধরো গা, কিছু মানুষ ভাত তনে কিছু মানুষ বঞ্চিত অইতে, কিন্তু মাছ তনে বঞ্চিত অর না, বুঝছইন নি? যেমন ধরো যারা গরিব মানুষে জীবন কাটার, তারা মাছ খাইয়া যেমন ধরো গা জীবন করিলার, পার করিলার, বুঝছইন নি? যেহেতু অঙ্কু আইছইন আর একজন ভাই আমার জাল লইয়া, তাইনও পুটি মাছ পাইরা, ইনো বড় মাছও পাইবা। বিভিন্ন ধরনের মাছ আইছে ইনশাআল্লাহ, বুঝছইন নি? বিভিন্ন কুড়খাড়াও মাছ হামাইবো। পুটি মাছ 8000, কিতা কইছইন আপনে? 8000 টেকার জাল। 8000 টেকার জাল আনছইন, কিন্তু তাইন পুটি মাছ কইরা মারতা না। এই যে ইনশাআল্লাহ বড় মাছ পাইবা তুমি। মাশাআল্লাহ, আপনে ধন্যবাদ। চাচার লগে একটু মাতি। চাচা, কয় টেকার জাল ইগু? 8000, 8000। 8000 টেকার জাল লইছইন কিতা পুটি মাছ মারার লাগি না গোয়াল মাছ মারার লাগি? পাঙ্গাস, পাঙ্গাস। পাঙ্গাস, পাঙ্গাস দেখি বড় শখ দেখি হকলর। পাঙ্গাস মজা নি খাইতে? আরে, আউরিয়া পাঙ্গাস খাইতে স্বাদ না। জি, বেশি স্বাদ নায় নি? বেশি। আচ্ছা, আপনার জাল কিতা নতুন নি ইটা? একদম নতুন। একদম নতুন। এখনো মারছইন নি বড় কুনু মাছ? মারছি, পাঙ্গাস মারছি। হ্যাঁ, বড় পাঙ্গাস মারছি, তেলাপিয়া মারছি। জি, আর? ব্রিগেড মারছি। জি। আরো মারার আশা আছে। আচ্ছা, আপনে যে জাগা, ই জাগার নাম কিতা যেনো আপনে মাছ মাররা? ইটা খাদুয়ার হাওর। আচ্ছা, খাদুয়ার হাওর কুনানো পড়ছে ইটা? অলংকারী ইউনিয়ন? অলংকারী ইউনিয়ন। অলংকারী ইউনিয়ন। ওকে, ধন্যবাদ চাচা। আমরা চাচার লগে মাতার চেষ্টা করছি। চাচা নতুন জাল লইছইন 8000 টেকায়। ভিউয়ার্স, জানাইবা যে ই জালর দাম কত আপনারার এলাকাত। চাচা কইরা 8000 টেকায় জাল লইছইন, বড় বড় তেলাপিয়া, ফাঙ্গাস ইত্যাদি মারার লাগি। মোখতার আহমদ আমরার লগে মাছ ফাঁক করতা কিনা, আমরার লগে, এরপরে মোখতার আহমদ ধন্যবাদ কমেন্ট করার লাগি। এরপরে আমরার লগে জয়েন অইছইন তানজিম আফরিন, আমরার লগে জয়েন অইছইন। ধন্যবাদ যেরা কমেন্ট করছইন। তো আমরা ইনো অনেক চাচা অকলে আইছইন, মাছ দেখরা, তো আমরা চাচার লগে মাতার চেষ্টা করমু। চাচা, ভালা আছইন নি? ভালা রে। মাছ দেখরা আপনে, কিতা ভালা লাগে নি, একটু জানাইবা নি? ওই ভালা লাগে মাছ দেখরা। আচ্ছা, ঠিক আছে। তো আপনারা কিতা মাছ মারছইন নি সাইডে? মারছি। আপনার গ্রাম কোনটা? বড় কুরমা। আচ্ছা, বড় কুরমা পানির অবস্থা কিতা? বড় কুরমা পানি কম আছে। কম আছে নি? অয়। যে সময় পানি আছিল, এই সময় বেশি আছে? এই সময় বেশি আছিল, অনেক কমি গেছে। এমন কতটা ঘর মানে পানিবন্দী আছে? পানিবন্দী বহুত ঘর আছে। কতটা ঘর পানিবন্দী আছিল আনুমানিক? ওই 200-250। 200-250, নায় নি? 200-250 ঘর। ওকে, ধন্যবাদ। আমরা এক চাচার লগে মাতার চেষ্টা করছি, তো চাচায় কইছইন যে প্রায় 200-250 বড় কুরমা গ্রামো পানি আছিল। তো আমরা অলংকারী গ্রামর এক ভাইর লগে মাতার চেষ্টা। আসসালামু আলাইকুম, ভালা আছইন? আপনার গ্রামর একটু ইনফরমেশন দেউক্কা, কিতা অবস্থা পানির? আমরার পানি কমছে, আর এখন সব জাগার পানি কমে। কমে। হ্যাঁ। কোন ইউনিয়ন আপনারা? অলংকারী। অলংকারী ইউনিয়ন। আচ্ছা, বিশ্বনাথ উপজেলা অলংকারী ইউনিয়ন। হ্যাঁ। আচ্ছা, কেমন মানে পানিবন্দী আছলা আপনারা গ্রামো? তেমন একটা নাই, আমরা অতটা উঠছে না। যেলা উঠার কথা, কুরমা বটতলা বেশি আর কি, পানির সমস্যা হচ্ছে। ও রাস্তা সেবও বুড়াই লইছে। ও তো সামনে দেখলাম যে বটতলা আসলে সারা পানির নিচেও প্রায় গেছে। হ্যাঁ। অনেক বড় একটা হাওর, হাওরর মাঝখানো গ্রামটা পড়ছে। হ্যাঁ, হাওরর ও সাইড হইছে গিয়া গাজীপুর, ও সাইড হইছে হাদুয়া। হাদুয়া। তা বটতলা বেশি আছে, প্লাবিত হয়ে গেছে পানি। হ্যাঁ। ওকে, ভাইর বাড়ি কোন জায়গা? আমার বাড়ি অলংকারী। আচ্ছা, অলংকারী। জি। আপনার এলাকার চিত্রটা? আমরা যেমন ধরো একটা বিশ্বনাথ উপজেলা নাই, আমরা বিশ্বনাথ পৌরসভা। বিশ্বনাথ পৌরসভা যেমন ধরো একটা বিশ্বনাথ আমরা পানিবন্দী নাই। বিশ্বনাথ পৌরসভাত পানি নাই বলতে নাই কইলে সারে। যেহেতু আমরা বিশ্বনাথ অলংকারী যে গ্রাম, ই গ্রামো তেমন একটা পানি আইছে না। বেশি পানি যেমন ধরো বন্দুয়া, খাজাংশি, ওদিকে যেমন ধরো পানিয়ে বেশি ঠেলা লইছে, প্লাবিত হইছে ও সাইডে গ্রাম। বুঝছইন নি? প্রচুর পরিমাণ মাছও আইছে, হাগাটালু মাছও আইছে, ফাঙ্গাস মাছ আইছে, প্রচুর ফাঙ্গাস মাছ আইছে। মাশাআল্লাহ, যেমন ধরো মাছ খাইয়া মানষর জীবনযাপন খুব ভালা যার। আচ্ছা, কি জাত কি জাত মাছ উঠে? মাছ যেমন ধরো হাগাটালু আয়, যেমন ধরো ফাঙ্গাসও আয়, চেঙ্গি মাছও উঠে, বালা চেঙ্গির ফোনাও উঠে, মাশাআল্লাহ। হাগাটালু কিতা বা? হাগাটালু বড় একটা মাছ, বুঝছইন নি? মাছর নয়া নাম, যেমন ধরো ফানিয়ে তো নয়া আইছে, যেমন সাগরর মাছ একটা। বড় বড় সাগরর মাছ লইয়া আইছে। আউগা, আউগা, আগাত। আপনি কউক্কা। দেখছিলাই না খাইয়া হাগাটালু? হাগাটালু ফাঙ্গাস মাছ, এর বাদে দারকিন্দা। ও, ফাঙ্গাসর বাপ। চান্দু অকলতা। ফাঙ্গাসর বাপ হইলো যে হাগাটালু। বুঝছি, ফাঙ্গাসর বাপ হাগাটালু আমার মামু জি। জি। খাইছইন? তে ধন্যবাদ ভাই আপনারে আমারে মাতানোর জন্য। আর আপনার লাইভও বেশি বেশি করি ভিউ বাড়াউক্কা, লাইক কমেন্ট করউক্কা, শেয়ার করউক্কা। মাশাআল্লাহ, এমলা একজন মানষে যেন এমলা দেখাইরা, ওটাও সৌভাগ্য। এরা অবস্থা কিতা? ওকে, ধন্যবাদ ভাই। জি, ওকে, ধন্যবাদ। ভাই, দেখি তোমার মাছ কিতা? ই জালর নাম কিতা? একটু কমেন্টর মাধ্যমে জানাইবা, অনেক ভিউয়ার্স আমার লগে আইছইন। তো তোমরা ছোট বাচ্চা যারা, দেখি বা, দেখি মাছ কেমন মারছো, দেখি রে বাবু। কুনানো মাছ মারছো, কও চাই? অনো মারছি। অনো কুনানো? উঠে নি মাছ, উঠে নি? আচ্ছা, উঠে নি বা মাছ, কও চাই? কেমন মাছ উঠে? উঠে। বড় বড় মাছ না ছোট মাছ উঠে? তোমার জাল তো বড় সুন্দর বা, ফেলাইন জাল নাই কেন? ভিউয়ার্স, ছোট বাচ্চাইন তারা মাছ মাররা ছোট জাল দিয়া। এই জালর নাম কিতা? একটু কমেন্টর মাধ্যমে জানাইবা। যাও, ভালা আছইন? দেখরা ফেলাইন জাল, যে উড়াল জাল যেটা আছে, এটার অনেকে উড়াল জাল কয় আমরা এলাকাত, বা অনেকে জাকি জাল কয়। ই জালটা আসলে অনেকে উড়াইরা, পুলর মাঝে বিকালিবেলা মাছ মারাত আইছইন অনেকে। তো আমরার লগে মোহাম্মদ রুস্তুব আলী আমরার লগে জয়েন অইছইন, মাশাআল্লাহ লেখছইন। এরপরে আজাদ মিয়া আমরার লগে জয়েন অইছইন, ধন্যবাদ। সাইদুর রহমান আমরার লগে, আলিয়া মাসা সাংবাদিক মঞ্জু ভাই, কিতা, মঞ্জু ভাই কিতা অইছে ভাই, বেজান খালি কমেন্ট করা। জানাইবা একটু যে মঞ্জু ভাইর অবস্থা কিতা। আমরার সামনে আসলে মাছ মারা অর, শুনছি বড় বড় মাছ বুলে উঠে। তো আমরা চাচার লগে আবার মাতার চেষ্টা করমু। তো চাচার গেছে জানার চেষ্টা করমু চাচার গেছ তনে যে, পাইছি না। চাচা, উঠছে নি বড় মাছ? আরে চাচা, খালি মখা। হ্যাঁ? খালি মখা নি? মখা তো চাচা ফ্রেশ মাছ বা। ও, ফ্রেশ মাছ নায় তো, এটা কত দামি মাছ অইলো মখা। ও, মখা তো কত দামি মাছ আছে। ওই 1200 টেকা কেজি। ওই তো বড় মখা। ইগু মখা নি? আরে বাবা, এটা মখা। মখা। এটা মখা। আচ্ছা, ঠিক আছে। দেখেন, দেখেন মখা। মখা খাইতে মজা নি চাচা? ইতা কইলা কিতা চাচা, গজার থুইয়া মখা খায়। আচ্ছা, চান্দু মাছ কিতা? অখান আমি চিনি না। অনেকে কইরা চান্দু মাছ বুলে। চান্দু মাছও মজা, চান্দু মাছ তো ইটা অইলো কি আর খালি গোছা থাকে তার মাঝে বেশি। মাঝখানেদি ফারিয়া তারে রান্দা লাগে। আচ্ছা নি? হ্যাঁ, মাঝখানেদি ফারিয়া বারিক করিয়া বিরান করলে। জি। আচ্ছা, ধন্যবাদ চাচা। আমরা চাচার লগে মাতার চেষ্টা করছি। তো চাচা কইরা আসলে বেশিরভাগ মখা মাছ উঠে, আর বড় মাছ মাঝে মাঝে উঠে। আর ইনো, জি, জি, ইনো মখা মাছ আসলে বেশি উঠে চাচা কইরা। এমডি আমির আমরার লগে জয়েন অইছইন। আমির ভাই, কুন জাগা তনে কইরা? আপনার এলাকার, আমরা আপনার এলাকার খবরটা কইবা, আপনার এলাকার কেমন মাছ মারা অর একটু ইনফরমেশন দিবা। তো আমরার ভাই দেখলাম খুব সাদা একটা জাল লইয়া। ভাই, মাছ কি জাত উঠছে একটু জানাইবা নি? ও কি জাত উঠছে? মখা মাছ, পুটি মাছ। আর? আর আস্তা আস্তা বড় মাছ পড়ে। আমরা মইনুল ভাই কইরা মাছ মিলের নি না কিতা না? মিলের, মাঝে মাঝে মিলে, বড় মাছ মিলে। বড় মাছ মিলে মাঝে মাঝে। আর বেশিরভাগ ছোট মাছ উঠে। ছোট মাছ। ছোট মাছ বেশি উঠে, না? জি। ওকে, আর বড় মাছ কোন সময় মিলে বেশি? তো একটা ভাগ্যর জুড়ে আইও, জালর তলে পড়লে। ভিউয়ার্স, আমরা ভাইয়ে মাছ মারছইন, মাছ দেখাইলাম, এটা ছোট ফ্রেশ মাছ। এটা কি জাত মাছ বা? এটা সিলভারর পোনা, মানছর ফিশারি থাকি বন্যার কারণে আর কি ভাসিয়া আইছে ওখানো। আর ও আছে একটা বাইং, এটা আওর জাতীয় বাইং। জি। আছে টেংরা লগে। বিভিন্ন রকমের মাছ আয় আর কি, সুন্দর লাগে। আর কিতা কিতা মাছ উঠে? উঠছে আজকে সকাল তাইন মানষে ফাঙ্গাস মাছ মাররা, কার্পু, গতকাইল রাইত ভাই একজনে গোয়াল একটা মারছইন, বিশাল বড় গোয়াল, প্রায় 3 কেজি অইবো। জি, আর? ওরকম বিভিন্ন সারাদিন ধরি পোনা উনা সবতা আয়, ভালাউ লাগে। সবে বাইরা, কেউ খালি হাতে যাইরা না বাড়িত। সবে হাগাটালু উঠে নি, ভাইয়ে কইরা হাগাটালু মাছ বুলে উঠে। আসলে হাগাটালু বলতে কিতা, একটু মানষর পুকুরির পারে পারে থাকে আর কি, বা এটা মাছ না আর কি, এমনেও সৌন্দর্য মাছ, এটা কেউ খায়ও না, এটা হাগাটালু খাইন নি? না, এটা ও, তুমি বুলে হাগাটালু মারো, আছা নি এটা? জি না, জি না। হ্যাঁ? না, জালো বুলে হাগাটালু উঠে বেশি। হ্যাঁ, ভিউয়ার্স, ইনো সব ধরনের মাছ আসলে ইনো মারা অর। তো ছোট মাছ বেশি আসলে উঠে। দেখরা খুব সুন্দর সবে মিলিয়া একত্রে জালটা ফালাইছইন। তো খুব সুন্দর লাগের অনেকে। তো আমরার লগে ভাই মাছ আননি, অনেকে কইরা, চৌধুরী ভাই কইরা মাছ আননি, জি ভাই, মাছ আসলে আর সব সময় মাছ ইনো মিলে, খাদুয়ার পুলো, পানি অউক আর পানি কমলে অউক। এটা খাদুয়ার পুল নি ভাই? জি, এটা ইনো কিতা সব সময় মাছ মারা অয় নি না খালি পানি আইছে মাত্র? পানি আইছে মানতাইন মারা অয় আর কি, পানি বন্ধ অই গেলে তো আর মারা উরা অয় না, মানষে ইচ্ছা ইচ্ছা খাইলায়। ও, পানি অইলে মারা অয়? জি। ধন্যবাদ। আমরার লগে হুসাইন, আমরার লগে কুলাউড়া তনে আমরার লগে জয়েন অইছইন। দেখরা যে সাদা একটা জাল দিয়া আমরার এক ভাইয়ে মাছ মাররা। দেখি আমরা কি জাত মাছ উঠে, আপনারা লগে থাকউক্কা। বড় মাছ উঠে নি বা ছোট মাছ উঠে নি, আপনারারে একটু দেখাইমু। আমরার লগে রাসেল আহমদ, আমরার লগে আসসালামু আলাইকুম কইরা। ওয়ালাইকুম আসসালাম রাসেল ভাই। রাসেল ভাই, কোন জাগা তনে দেখরা? আপনারার পানির খবর কিতা? রাসেল ভাই জানাইবা। আব্দুল বাসিত ভাই আমরার লগে জয়েন অইছইন। এবাদে আমরার লগে রাসেল আহমদ ভাই কইরা সৌদি আরব তনে দেখরা। ধন্যবাদ রাসেল ভাই। আপনার এলাকা, আপনার দেশর বাড়ি কুনানো জানাইবা। রুমান ইসলাম, এমডি রুমান ইসলাম, কারো কাছে হাগাটালু মাছ থাকলে দেখাও। ও, হাগাটালু মাছ উঠছে নি, দেখাইবার লাগি কইরা আমরার রুমান ভাইয়ে। নাই নি, হাগাটালু উঠছে না। তারেক আহমদ লন্ডন তনে দেখরা, তারেক ভাইয়ের পরে এমডি, আমরার লগে মোহাম্মদ রহিম আমরার লগে জয়েন অইছইন। ধন্যবাদ রহিম ভাই কমেন্ট করার লাগি। দিলওয়ার হোসেন কইরা, রাসেল আহমদ ভাই কইরা সিলেট, ধন্যবাদ ভাই রাসেল ভাই। এরপরে মাছ কিনতে পাওয়া যায়নি। ও মাছ বেচবায় নি বা ভাই? হ্যাঁ, অনেকে নু কইরা কিনবার লাগি, তাইন নু কইরা, হাছা নি? আচ্ছা, আমরা এক ভাইর লগে মাতার চেষ্টা করমু। এক ভাইয়ে কমেন্ট করছইন, মাছ বিকে নি। ওগু সম্পর্কে আপনে একটু কইবা যে আপনারা মাছ বেচইন নি? ভাই, আমরা মাছ যেগুন বেচি আর কি, বাংলা টেকার দরকার আমরার। আচ্ছা। 10 পয়সা, 20 পয়সা, একটা চল উঠি গেছে তো আগ থাকতে। ওটা চাইয়ার আমরা ধরিয়া রাখতাম। ধরিয়া রাখার লাগি। বাংলা টেকা দি মাছ মানে বেচবা? জি। দরকার টেকা এখনকার মাছ এখনকার বাংলা টেকা অইলা কি উজনো দেখমু গিয়া অয় নে। ওকে, ধন্যবাদ। মাছ মানে সব বেশিরভাগ ছোট মাছ উঠে। জি, ছোট। হাগাডালু মাছ কই এক ভাইয়ে দেখতা, ইটা আছে নি? না, হাগাডালু মাছ একটা এখনো পানিত ছোট রইছে, বড় অইছে না, বড় না অইলে জালো অইতো না। বড় না এই অইলে দেখেন, এই দেখেন, এই দেখেন। এটা কিতা চাচা? এটা সাগাডালু, সাগাডালু। এটা হলো সাগাডালু। এইটার নাম হলো সাগাডালু দাদা, সাগাডালু। তুমি জাল জাল ঠিক আছে, বড় করে দেখাও। আর বড় না, এটা মাছ ছোট যাতে, যাতে এটা মাছ নিলামো তুলিলাই। দেখি আমরা ভিউয়ার্স হলে কি নয়। ও, এইটা কত, ওই দাম কউক্কা? হ্যাঁ? দাম কউক্কা কত? দাম 1300 টাকা। ইন্না লিল্লাহি। হাগাডালুর দাম 1300 টাকা নি? জি, জি। হ্যাঁ? এটার দাম ভাই, 1300। বেচিলতা নি, চাচা, বেচিলতা নি হাগাডালু, না কিতা? কও চাই। আমার খেয়াল 50 আছে, অইলে বেচমু, অত টাকা দি না। না, না, চাচা ঠিক আছে, চাচা নিলামো দাম ওলা, অনেকে ভিউয়ার্সে কমেন্ট করুক, এটা কত কিনবা, না কিতা? আর সরকারিটা 1300। সরকারিটা কত? 1300। 1300। আচ্ছা, বেসরকারি, বেসরকারিটা কত? বেসরকারি তো ডাকিয়া নিবা। ডাকিয়া নিবা। ডাকিয়া নিবা নি? যার চাহিদা অইবো, হ্যাঁ, ডাকিয়া নিবো। ভিউয়ার্স, আপনারা ডাক দেউক্কা চাইন, বেসরকারি ডাক কত আছে, স্যার, এই জাল? হ্যাঁ? জাল কত আপনারা একটু কমেন্টের মাধ্যমে জানাইবা। ওকে, জালর দাম ধন্যবাদ। নে, জালর দাম? ধন্যবাদ, স্যার। না, না, ওগুর দাম মানে ভিউয়ার্স হকলে দেখি কত কইন। ওই, ওই, তারা এটা কউক্কা, আমরা তো সরকারি নাজিমুদ্দিন ভাই এনু 3000 কইলছইন, 300 টাকা লেখতা আছলা, 3000। 3000 কইলিছইন নি? ও, নাজিমুদ্দিন না, আমরা অত কথা দি বেচতাম নায়। তে কত বেচতা? আমরা 1300 কইছি, আচ্ছা, 1300 থাকি আরো কিছু কমে বেচমু। এই, লায়েস, উনি এজনে 200 দাম করছইন। ফয়জুল ইসলাম ভাই 200, এমডি রহমত আলী ভাই 2000। দেখউক্কা, 2000 অইলে দিলাইবা। না, আমি অত কথা দি বেচতাম না রে। আমি 1300 কইছি, আমার এর চেয়ে আরো কম করতো। চাচার দাম একদম 1300, না কিতা? অয়, অয়। 1200 টাকা অইলে গিয়া রায়হান আহমদ ভাইয়ে কইছইন 1200, বেচিলতা নি? অনেক ভাইয়াইন তো কইরা 2000, 1200। দাম তো হকলে কইরা, 800 টাকা রায়হান আহমদ ভাইয়ে, আবার 800, 1300 টাকা কইরা রহমত আলী ভাইয়ে। মানে আপনে কত বেচতা? আমরার আজাদ চাচায় কইরা 2 টাকা। আজাদ চাচা বলাইয়া দাম কও, বুঝছো নি? কমাইয়া দাম কইলে অইতো নায়। বলাইয়া দাম কও। না, খিজালতির দাম করলে কামাই তো। খিজালতি করলে অইতো না। চাচায় কইরা 1300, 1300। ও, 1300 খিজালতি যে দাম করবা, ইয়া নিবা। কামাই না তো। কিতা? এলা রাখিতাম পারি, এটা আমার খলই। ওকে, এটা রাখিলউক্কা। অনেক ভাইয়াইন্তে কমেন্ট করা। চাচার এক মাত, চাচা অইলো গিয়া আগর আমলি মানুষ, তাইন অইলে এক কথার মানুষ, নায় চাচা? হ্যাঁ, হ্যাঁ। এক কথার মানুষ নায় নি আপনে? 1300 কইছইন, 1300। আর কি, এমনি হিবাই আছে আমরা। চাচা, মাথাত চুল পড়লো কিলা আপনার? এটা মাছ মারতে মারতে। এটা রইদে। মাছ মারতে না রইদে? রইদে, রইদে। আর রইদে। মুড়ায় ফালাইছে। মুড়ায়। চাচা, এই অবস্থা কিতা? এই অবস্থা কেনে কউক্কা চাইন? চাচা খেতর লাগি পাগল, আর মাছ মারার লাগি পাগল। মাছ মারার লাগি পাগল। জি। আচ্ছা, তো মাছ তো চাচায় দেখি সবসময় মারইন খেত। চাচার জালও খালি অইছে। চাচা নি? জি। চুল পড়লো কেনে চাচা? চাচা চুল মুড়ায় খাইলিছে। কিতা খাইছে? রইদে। না, না, চাচায় মুড়ায় কইরা খাইছে। রইদে খাইছে, রইদে। চাচায় নু কইরা রইদে। হকলে কইরা মুড়াও না। মুড়াও না। চাচা এক্সপার্ট আছইন মাছ মারার লাগি। চাচা এত শক্তি রইছে। জি অয়। আমরার জাকির হোসেন ভাইয়ে কমেন্ট করছইন, এরপরে রায়হান আহমদ ভাই আমরার লগে কমেন্ট করছইন। রায়হান ভাই, ধন্যবাদ। অনেকে, রনি ভাই আমরার লগে কমেন্ট করছইন, এমডি রুয়েল আহমদ ভাই, ধন্যবাদ। আজাদ চাচা কইরা ইতা ছোট মাছ, জি অয় আজাদ চাচা, ছোট মাছ, কত টেকা আপনে কই দেউক্কা, 1300 অইলে আইউক্কা খাদ্যার ফুলো। আপনার তো বেশি দূরই নায়। এরপরে আব্দুল বাসিত নুমান ভাই কমেন্ট করছইন, এমডি আলী কমেন্ট করছইন আমরার লগে, এরপরে কামাল খানে আমরার লগে কমেন্ট করছইন। আচ্ছা, মাছর মেলা কোন দিন অইবো? 29 তারিখ, 29 তারিখ। 29 তারিখ মাছর মেলা, আপনারা বেচবা না কিতা মাছ মারিয়া? ই কিতা না পাইলে আমরা আনাইমু আরত থাকি মাছ আনিয়া মেলা দেবাইমু, যদি আমরা না মারতামও পারি। ওকে, ধন্যবাদ আপনারে। মারুক্কা চাইন দেখি। ওয়া, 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 ভাই। মারো চাইন, জাল মারুক্কা, দেখি অবস্থা কিতা, দেখি বড় মাছ উঠে নি। খালি তো ছোট মাছ উঠের দেখরাম। রাসেল আহমদ ভাই কইরা, ভাই, আপনে সিলেট কোনখানে? ভাই, আমি সিলেট বিশ্বনাথ আছি, বিশ্বনাথ উপজেলা অলংকারী ইউনিয়নো। খুব সুন্দর মাছ, মাছর জাল উড়াইরা, ইটা উড়াল জাল কয় সিলেটি ভাষায়। আপনারার এলাকাত ই জালর নাম কিতা একটু কমেন্টর মাধ্যমে জানাইবা। আর আমরার লগে জয়েন অইছইন রইস আলী ভাই, আমরার লগে জয়েন অইছইন, অনেক ভাইয়াইন আমরার লগে জয়েন অইছইন। তো ভাইরে অসংখ্য ধন্যবাদ। আসলে বিকালবেলা খুব সুন্দর মানষে মাছ মারা, এনজয় করা। ইগু খানির টিফিন নি বা? হ্যাঁ? কুন্তা ভাই না রইছে না। ই যে টিফিন বার করছইন, আমি তো কই আপনে খানির টিফিন। আছিল কুন্তা, এখন বাড়িত খালি যাইতো কিতা, ওটা দেই না বেটা। ইতা কিতা দেইন আপনে? ইতা দাঁতও তো ভাঙ্গা মনে পড়ছে, মাছর ওগুন তুই আর তোর মাঝে। জানি, টিফিন কিতা লাগি আনছইন? দুদিন বড় মাছ যায়গি বাড়ি, টিফিন উঠে হারাইয়া রাখি দিলাম গুড়িয়া। ও। মানে এমনি দরকার রান্ধি দিলাই না। আচ্ছা, ঠিক আছে, ওকে। তো আপনার বুদ্ধি ভালা আছে না কিতা? ই কিতা কও, সরকার থাকি বুদ্ধি আইছে। ওকে, ধন্যবাদ। আমরা দেখরাম যে জাল টানরা, জালটা একটু আগে ফালানি অইছে আওরর মাঝে, তো এখন জাল টানরা, দেখি মাছ উঠছে নি একটু, আমরা দেখার চেষ্টা করমু, আপনারা আমার লগে থাকবা। আর খুব সুন্দর একটা পড়ন্ত বিকালবেলা, ইনো সবে এনজয় করা মাছ মারিয়া। বন্যার পানি আসলে মাছ আইছে আওরো, অনেক বড় একটা আওর। চাচা তো পুরা লাল বা। চাচা, ফাঙ্গাস, ফাঙ্গাস। বড় মাছ তো উঠি গেছে, চাচা। আরে, কি জাত মাছ চাচা এটা? ফাঙ্গাস, ফাঙ্গাস। ফাঙ্গাস নি? ধরি রো, ধরি রো। আরে, এটা ফাঙ্গুস। তো আমি মারছিলাম, না নি? হ্যাঁ। এটা গোয়াল না ফাঙ্গাস বা? লাগে নি গোয়াল লাগা? ফাঙ্গাস। গোয়াল লাগা না লাগে? গুজা, গুজা। দেখি, ভিউয়ার্স, দেখরা, লাইভটা শেয়ার দিবা, যে যেখান তনে দেখরা। আর ই মাছর নাম কিতা একটু কমেন্টর মাধ্যমে জানাইবা। চাচায় কইরা ফাঙ্গাস, আমার গেছে লাগে না তো ফাঙ্গাস বা। এটা তো, হ্যাঁ, এটা গোয়ালর পোনা না কিতা দেখো চাই। গোয়ালর পোনা লান লাগে রে। ভিতরে ডিমে গাড়া। ভিতরে ডিম নি? অন্তত 1 মন অইবো না, 1 টন অইবো রে। আচ্ছা, চাচার আতো দেও, চাচা, ধরো নিলামো তুলউক্কা। হ্যাঁ? ওটা নিলামো তুলউক্কা, দেখি কত টাকা দাম অয়। দাম অয়। সরকারিটা 6500। ইন্না লিল্লাহ। ও চাচা, ইগে ফালাই কিতা লাগি, লেঙ্গুরে ফালাই কেনে? আরে বাবা, বাড়ি থাকি উঠছে। লেঙ্গুরে ফালাই কিতা লাগি? লেঙ্গুরে ফালাইবা যে তার কল্লাত ধরো। তুমি দাম করছো নি বাবা? 6500 কইছি ভাই। না, না, সরকারিটা কত কইছো? 6000 কইছি। 6000 তো না, তুমি কম কইরা দে, 500। না, না, কমাইয়া না, বাড়াইয়া না নি। না, না, চাচা, কমাইয়া নি। কমাইয়া। হ্যাঁ? 3000 নগো কি বা চাচা? 3000 নগো কি? 3000-এ বিক্রি হবে না। কত বেচতা? আমি তো সরকারিটা 6000 পাইলে তো আমার ভালো। চাচা, এটা তো জিতা দেখরাম, লেঙ্গুরে লড়ে। জিতা নাই তো লেঙ্গুরে, হউ তো কিলা খাবে। হ্যাঁ, এই তো পানি থাকি উঠছে যে, কি করে? আমরা দাম জানাইবা যে একটার, চাচা কইরা বেচিলিতা, না কিতা চাচা? হ্যাঁ? তো আমরা ভিউয়ার্স অকলে দাম করউক্কা। চাচা, 5000 দাম অই গেছে, ফাহিম ভাই 5000 দাম করি। হ্যাঁ? মুহসিন ভাই 6500 অইবো নি? না, এক দাম। না। আচ্ছা, চাচা কইরা 100। আরে, 100 কম দিল। আমরা কইরা 300 টাকা। হ্যাঁ? আত্রা দি খাইতে পারলা না। আরে, চাচা, খেয়ে দেই। ওই চাচা, খেয়ে দেও, আর ওটা গোয়াল উঠি গেলে চাচা, ঠিক আছে। ওই, আমি ওটা নিলামো তুলতাম, বুঝছো নি? যদি মানে বিক্রি অই যায়, তে এটা অর্ধেক আমার না কিতা? হ্যাঁ, নিবায় কি অর্ধেক তুমি? লেঙ্গুর বাজু নিবায় না কল্লা বাজু নিবায়? না, না, নিলে তো কল্লা বাজু বা। হ্যাঁ? তে হিবা, আপনার ট্যাং না থাকলে আপনি আটবা কিলা? ওকে চাচা, আমি নিলামো তুলতাম, দেখি কে কত কইছইন। এরপরে বাসির মিয়া কইরা 400 ডলার নি না পাউন্ড, চৌধুরী তুফাইল আহমদ। এরে ও চাচা, মাগুর মাছ নি না, এটা, ওই, আমরার শাহিদ আহমদ, ওয়ালিউল্লাহ ভাইয়ে কইরা 500, এরপরে খালি 50 কইরা এমডি হুসাইনে। ভাই, খালি 50 ইতা নায়, চাচা 6000 দাম করছইন, আপনারা হিসাব করি দাম কউক্কা সবে। ইনশাল্লাহ দিলাইবা। ও চাচা, জাল মারউক্কা, এখন মনে হয় গোয়াল উঠি দিতে পারে। হ্যাঁ? ভাই, মারো, মারো। ঠিক আছে, চাচা, ঠিক আছে। না, না, চাচা, মারা ঠিক আছে বা, ভাই। আমি না মারলে বড়টা আইতো না। চাচা, কলই বগলর তলে হারাওয়া দিন দিয়ে কি খায়? নিতো না, নিতো না, নিবো গিলা, কলই আমার ঠিক আছে। চাচা, কলই তো মাছ বেশি, কেউ নিয়ে গিয়ে চেঞ্জি যার আর তো। দেখি বা, চাচা, কলইটা দেখাও রে বা। মাছে বুলে জাম চাচার কলই। না কিতা? চাচা, অখন খেওয়া কিতা গোয়াল উঠবো নি? চাচা, আনিয়া আনলে কইতা মানুষ এখনো খবর কইছে না। এবো খবর কইছে না চাচা, দেখি। আচ্ছা নি। তে গোয়াল উঠি গেলে কিন্তু অখন আমরা কিন্তু নিলামো তুলি দিমু। ভিউয়ার্স অকলে দেখি কিতা কয়। হ্যাঁ? এক ভাই, এক ভাই, ইলিশ মাছ। ইটা ইলিশ নায় রে ভাই, ইটা লেগা ফিলিশ না কিতা? না ফিনিশ। ইটা ফাঙ্গাস, ফাঙ্গাস। ফাঙ্গাসও তিন কাটা অইলো, ফাঙ্গাস টেঙ্গা। ও চাচা, অত বার লাগে কেনে, মনে হয় গোয়াল উঠি গেছে। আমার গেছে লাগের। দেখি চাচা, তোলা আনি আর, হ্যাঁ? তোলা আনলে। আমার গেছে লাগের গোয়াল উঠি গেছে না কিতা? না রে বো, চাচা রে বো। ইস রে, চাচা, অখন তো ও জাল ফারিয়া গোয়াল গেছে গি। হ্যাঁ, জাল ফারিয়া কিতা অইছে? জাল ফারিয়া গোয়াল গেছে গি বেটা। দেখো গাদা কি জাত মাছ উঠছে, ছোট ছোট মাছ উঠলে তো আরো ভালা, ছোট মাছ খাইতে ভিটামিন বেশি। জাল ফারিয়া চাচা গোয়াল গেছে গি। চাচা কইরা জাল ফারিয়া বুলে গোয়াল গেছে গি। ইন্না লিল্লাহ। বড় গোয়াল আছিল বেটা, জাল ফারিয়া। চৌধুরী তুফাইল কইরা সুন্দর করি জাল মেলাইয়া বুলে ছাড়া। আচ্ছা, সুন্দর করি জাল মেলাইয়া বুলে ফালাইতা, মাছ উঠি যিবো। বড় মাছ উঠবো। জি ভাই, বড় মাছ উঠবো। আচ্ছা, আল্লাহর হুকুম দেখি আমি পারি। বড় মাছ উঠবো। এমডি তানিম ভাই আমরার লগে কমেন্ট করছইন, এরপরে বাশির মিয়া আমরার লগে কমেন্ট করছইন, আব্দুল্লাহ আল মামুন ভাই আমরার লগে কমেন্ট করছইন, এরপরে ফাঙ্গাস নায় তে কি জাত মাছ ভাই, রাশিদ ভাই একটু জানাইবা, ইটা ফাঙ্গাস নায় তে কিতা? এমডি হাসান কইরা গজার উঠেনি, এরপরে নাজিম ভাই কইরা 999, নাজিম ভাই আইও, 999 টাকায় কিনিলিবা, আইও, কান্দা দাও। চাচা রেডি আছইন দিতে। এমডি তানিম ভাইয়ে কইরা মখা আছে নি? জি অয়, মখা উঠের ভাই, তানিম ভাই। ইনো মখা উঠের। চাচার জালো সবতা উঠে। মখা উঠে, ফাঙ্গাস উঠে, গোয়াল উঠে, হকলতা উঠে। মোহাম্মদ ইউসুফ ভাইয়ে আমরার লগে জয়েন অইছইন। মোহাম্মদ ইউসুফ ভাই, মখা মাছ 10,000 দিমু। আইও ভাই, ইনো বিকে মৌলভীবাজার তনে আমরার লগে জয়েন অইছইন রাশিদ ভাই। ধন্যবাদ। কে কুন জাগা তনে দেখরা, একটু কমেন্টর মাধ্যমে জানাইবা। যদি ভালা লাগে মাছ মারার দৃশ্যটা, অবশ্যই আপনারা শেয়ার দিবা, শেয়ার দিয়া অন্যরা দেখার সুযোগ করি দিবা। সুমন মিয়া আমরার লগে জয়েন অইছইন। ধন্যবাদ সুমন মিয়া, আপনারে আমরার লগে জয়েন অওয়ার লাগি। তানভীর আহমদ আমরার লগে জয়েন অইছইন। ধন্যবাদ তানভীর ভাই। তানভীর ভাই কইছইন 400। ধন্যবাদ ভাই। 400 টেকা দিবানি চাচায়? বুঝলাম না। চাচায় 400 টেকা দিবানি? ফাঙ্গাস দি কিতা, ফাঙ্গাস দি কিতা খাইন? ফাঙ্গাস দি কিতা কিতা খাইন? ফাঙ্গাস দি বিরিয়ানি চাউল দি খাইন, বিরান করিয়া। আচ্ছা, আর? আর কিতা খাইন? আর নিল্লা। নিল্লা। আর ফাঙ্গাস দি কিতা খাইন? হাতকরা। ফাঙ্গাসর যে তেল, যে মজা বুলে খাইন। মুড়া খাইন আর লতা। ওই ready, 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 মারুকা। ভাই, অখন কু গোয়াল উঠবো নি? ফাঙ্গাস আইবো ভাই, fungus, fungus. Fungus নি? ফাঙ্গাস অইলে অনেকে কিনতা আইবা, দিবা নি, বেচবা নি? দিমু, দিমু, দিমু। ওই ফাঙ্গাস বেচবা কইরা। অনেকে কইরা ফাঙ্গাস বেচবা। কাতার তনে দেখরা, কাউসার আহমদ, আমরার নূর খান মৌলভীবাজার তনে দেখরা। ধন্যবাদ। ও চাচা, চাচা, চাচার খালি মাছ উঠে আর কেউর উঠে না। চাচা, আপনার খালি মাছ উঠে আর কেউর দেখি উঠে না, ঘটনা কিতা? কই ফুতরা আইছে, কই ফুতরা? এগু ফুতরা কেনে না? ফুতরা কিতা লাগে? ছোট রইছে। ছোট অইলে ফুতরা নি? ফুতরা। আর ফুতরা? আর বড় অই গেলে তো তাল অই গেলা, হ্যাঁ? ইন্না লিল্লাহি, ছোট বুলে ফুতরা। ও, ছোট অইলে ফুতরা। এগু লেঙ্গুড়ে লড়ে কেনে চাচা? লেঙ্গুড়ে তো পানি থাকি উঠছে তো, হ্যাঁ, করে কুনা নদী হে বিন খাইছে। এগুর নাম কিতা? আরে তেলাপিয়া। হ্যাঁ, দেখি, দেখি। আরে তেলাপিয়ার পোনা অইছে। তেলাপিয়ার পোনা। আচ্ছা, আচ্ছা। কিতা? এ, গোয়াল উঠি গেছে নি? কিতা রে বা, কিতা উঠছে? এ, উঠছে, উঠি গেছে নি? কিতা উঠছে, কিতা উঠছে? বাম্পার, বাম্পার, গোয়াল, গোয়াল। কিতা উঠছে বা? বাহ, যে মোটা মাছ উঠছে, ইন্না লিল্লাহি। দেখছো নি? দেখছো নি, ভিউয়ার্স সকলে কইছইন না নি গোয়াল উঠি যিবো, হ্যাঁ? নিলাম করো, নিলাম করো, নিলাম করো। ইটার নাম কিতা? ইটা ব্রিগেড, ব্রিগেড, 70,000 টেকা দাম। দাম, দাম করো, বেশি দাম। 70,000 ও মাত্র দাম অইছে। 80,000 তিন। দেখি, দেখ, খুলোতে। ভিউয়ার্স, যে মোটা মাছ উঠছে, ইটা মাছর নাম কিতা? ইটা কমেন্টর মাধ্যমে জানাইবা। ইনো অলরেডি নিলাম চলে, কাম লইবো না নি বা, লাইভও কইছে। বড় মাছ উঠলে এগু ভিউয়ার্স হকল। আমরা তো কইলাম বড় মাছ উঠলে ভিউয়ার্স হকল, আপনারা ইটা রাজি নি? জি না। অখন জি না কেনে? অখন ব্যস্ত না কেনে? ও, যে টাটকা মাছ বা, নাজিম ভাই, ইটার নাম কিতা? ভিউয়ার্স জানাইবা। সিলভার, দেখরা নি কিলা বাড়ি। চাচার আতো দেও, চাচা, লো, লো, লো। চাচা, চাচা, ঠিক আছে। চাচা, চাচা, দাম করো সরকারিটা। হ্যাঁ? সরকারিটা। সরকারি দাম 13,000 টেকা। সংখ্যাই দামাই দাও, সংখ্যাই দামাই দাও। 13,000, সরকারি দাম 13,000। চাচা কইরা সরকারি দাম 13,000, আপনারা দাম করুকা, ওই জিতো আইজ নিলাম। হ্যাঁ? 52,000, 52,000 সরকারি দাম। এই দেখো, কি দাম বাড়ছে। উবাই যাইতা ওরা, না কারি ভাই, আর। যাইবো কিলা বেটা না আর। এইটার নাম ব্রিগেড, ব্রিগেড। মাছর নাম ব্রিগেড। না রে বা, দাম ইটা 300 কিতা কও? বালা দাম কও, কেউ করো। 3000। তুমি দাম করতায় নি ভাই, কত? না ভাই, দামর ইচ্ছা নাই, একটা ব্রিগেড, তারা মারতে খাইবো। দাম এটা করি লোক। 1000 টেকা বল। 1000 টেকা মাছ নি যা বলে, ইয়া হোক। 13,000 টা তো 1000 টেকা নি। হ্যাঁ? ওই তো যে ফাল দের মাছে। আমরার অনেক ভাই এতে কমেন্ট করছইন যে অনেক বড় মাছ, ও ভাই জালো উঠছে, অনেক বড় একটা মাছ। তো ভাইয়ে আসলে নিলামো তুলিছে, ইটা বেগো ভরিতায় নি বা? একটু সময় দেখা করবো আমরা। বাড়ি যাইতো কিবা, আর রাখা যাইতো না। মাছর নাম কিতা? ব্রিগেড, ব্রিগেড ভাই, মাছর নাম ব্রিগেড, হ্যাঁ? অনেকে বাড়ি যাইবো কিবা, আজকাল মানষে না, না, বেশ, বেশ, মানষে ডিট দিলেই বউ না, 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 কইলা না বেচতায় বা। না, বেচা বেচি নাই। দেখছো নি কিলা বড় মাছ উঠছে? হয়, হয়। ইটা ডেইলি ওলা হয়। ওয়া, এরে, আমরা তো কইলাম না নি যে বড় মাছ উঠলে ভিউয়ার্স হলো। অখন যদি উঠে গোয়াল তে কার কও? হ্যাঁ? অখন কু উঠলে আমার। আচ্ছা, ভিউয়ার্স দেখইন যান, আপনারা অখন সাক্ষী থাকইন যান। অখন কই ভাই, বড় মাছ যদি উঠে, অত বড় সিলভার এটা উঠছে। তো অনেকে দামও করিলছইন। তো 70,000 দিমু দাম অই গেছে। 5,000, 70,000 ইটা দাম বেজানোর। যা, সুবে ওর, বুঝছইন নি? আপনারা দাম করুকা যে ই মাছর দাম কত। দেখি বা দেখাও বা। না দেখলে মানষে দাম করবা কিলা। তুলো রে বা, তুলো বা করো। এগু বার করো না কেনে? ধরো, যাইতো নায়, অনো হকলটি উবাইবা, যাইতো নায়। ও, এগু না দেখলে মানষে দাম করবো কিলা? ও তো গা ভিউয়ার্স, এগু অনেক বড়। মাত্র। টাটকা নি, টাটকা। ও মাত্র উঠলো বা পানি থাকি, দেখলে না নি? দেখরায় নি? ওই গিয়ে অত ফালাফালি করে কেনে? ভাই, সামলাই যান না। হ্যাঁ? সামলাই যান না। সামলাই যান না নি? যে টাটকা বা লাল, একবারে খান খান কা। আপনে কুনটা কউক্কা তে, আপনার জালো যদি ইলা উঠে কিতা করবা? ই কিতা আমি হকলরে রান্দা খাওয়াইলিমু মনে। হকলরে রান্দা, তাইন তো খাওয়াইরা না হকলরে। হ্যাঁ? তাইনর তেল নাই মনে কর। আচ্ছা, তেলর দাম বেশি। না, বাড়িওয়ালা, বাড়িওয়ালা তেল লাগবো। তেল লাগবো। কিতা দি খাইন? তেল দি আর কিতা দি? ইটা তো আলু দি না বাপ। টাটকা মাছ, তেল, পিয়াজ, নুন, মরিচ, হকলতা তো লাগবো, দিয়া বাক করি বিড়াল করি রোস্ট করিলা। রোস্ট করিলা। তেলর দাম নু বা 1000 টেকা 5 লিটারি তেল। এখন ইটা কেউ তুকাইয়া পারো নি, খাইয়া তো মরতে অইবো, মরি গেলে তো শেষ। ও, কিতা? ওই তো মাছে আ করি। ও, কিতা নি, দাম এটা করিলাও। ভাই। আমি তো কইলাম 20,000, 20,000। 20,000 নি? 20,000। না, না, চাচায় এক দাম কইছইন 13,000। 13,000, এক দাম 13,000। ওই, অত মোটা আ করছে, এগুর ভিতরে কিতা বা? দেখি চাই। না। CC camera fit করা। ক্যামেরা ভাই তো। বাড়িতে আর কি বা রক্তাক্ত হয়ে গেছে। ও, এগু তো বাক্কা রক্ত বার হইছে, নায় নি? শক্ত করে ধরায়। হ্যাঁ, ভিউয়ার্স, অনেকে দাম কররা। আসলে ইনো বড় মাছ উঠের, আপনারারে আগে ইনফরমেশন দিছি। ছোট বড় মাছ উঠের, তো বড় মাছ আর সবসময় উঠে না, মাঝে মাঝে উঠে। ও চাচা, ও কেউ দেউক্কা, এখন যদি বড় মাছ উঠে, এটা কিন্তু আমরার। আমরা হকলে মিলিয়া খাইমু, ভিউয়ার্স যারা আছে। এই মারো, মারো, ঠিক আছে। এখন দেখলাম চাচা, বড় মাছর লাগি দোয়া করো আমরা সবে, আপনারা সবে দোয়া করউক্কা, চাচার মাছ উঠি যিত। এম জাহেদ ভাই কইরা সুন্দর উপস্থাপনা, ধন্যবাদ জাহেদ ভাই। আমার পক্ষ তনে এবং সিলেট টু লন্ডন চ্যানেলর পক্ষ তনে আপনারে অসংখ্য ধন্যবাদ। এবং আপনে কোন জাগা তনে কইরা একটু কমেন্টর মাধ্যমে জানাইবা। একটু মজা করলাম ভাই, কারণ এটা অনেকে মজা করি, কিন্তু অনেকে মাছ মাররা। আর 1 লক্ষ টাকা কইরা জসিম উদ্দিন ভাইয়ে কইরা, ফয়সাল আহমদ ভাই, ইউএসডি কিতা 5 ইউএসডি ডলার দিমু। জি অয়। দাম অই যার নি, দাম অই যার। ঠিক আছে, ঠিক আছে। দাম অই যার। চাচা, কউক্কা চাইন, দাম কত? দাম কত আপনে কউক্কা? দাম করছইন নি? দাম অইবো 1500 টাকা। 1500 না, 13,000 সরকারি দাম। এখন সরকারি দাম 13,000। 13,000 সরকারি দাম। না বা, 13,000 অইলে ও লাইভ করা নি, 13,000 না। বুঝিয়া করুক, এগু অনেক বড় মাছ, অনেক সিলভার, এটা উঠছে। তো বড়, ঠিক আছে। এখন টাটকা আমরার লাইভে উঠছে, বারে। দেখাইলে না, ওটা বিচে রই যায়, আমিও দেখতাম। ও, বার করো, বার করো, বার করো। আও, নাজিম ভাই, আও। বার করো। দেখতা, তারা দেখিয়া দাম করি লিবা। ওই, ও বিক্রি অই যিত এখন। বিক্রি অই যিত। মাশাআল্লাহ। অনেক বড় মাছ বা, ওই তো। দেখি একটু দূর তনে দেখাই। ওই তো, ভিউয়ার্স, অনেক বড় মাছ। হ্যাঁ, অনেক বড় মাছ দেখরা। সামাদ আহমদ ভাই কইরা ভালা আছইন? আলহামদুলিল্লাহ, সামাদ ভাই ভালা আছি। ভাই, খাদ্দুয়ার ফুলো বড় বড় মাছ ইনো উঠের, আপনারা দেখরা যে অনেক বড় মাছ। তো 13,000 টেকা চাচা সরকারি দাম কইছইন, আপনে কত কইরা? 300। ও, আমি আরো কই আরো 300 নি মাত্র। 300 টেকা দিতা নায়, চাচায় দিতা নায় 300 টেকা। হারাই দেও, হারাই দেও, হারাই দেও, হারাই দেও, বড়াইলা। আই, ওইগু জিতা মাছ ফালার খালি, ফালাইয়া বড়াই লিবো। ও, আইজ মাছ মরের বা, বড় বড় মাছ ইনো। এরা ইনো প্রচুর যানজট সৃষ্টি অইছে মাছ দেখার লাগি, ভিউয়ার্স। খাদ্দুয়ার ফুলো মাছ দেখার লাগিয়া প্রচুর যানজট সৃষ্টি অইছে ইনো। আমরার লগে প্রায় অনেক ভিউয়ার্স, প্রায় 700 প্লাস ভিউয়ার্স আমরার লগে জয়েন অইছইন। সবাই লাইভটা শেয়ার দিবা, শেয়ার দিয়া অন্যরে দেখার সুযোগ করি দিবা। যেরা প্রবাস আছইন অনেকে মিস কররা, খাদ্দুয়ার ফুলো মাছ মারার দৃশ্যটা আসলে মিস কররা অনেকে। সবাইরে 3500 কইরা, আমরার ভিউয়ার্স হকলে একে দাম বেশি কইরা, বুঝছো নি? ভাই, অখন কু উঠছে নি একটা? আরো দুইটা। ওটার ও ভাই হামাইয়ারা বড় মাছ। ওয়া। ও যে আগে কইতাম, আগে যে মাতাইছিলাম সাদা জালর রহস্য কিতা, আসলে সাদা জালো বড় মাছ উঠে। হ্যাঁ? কিনাত আইছইন নি আপনে? আচ্ছা, অনো বড় সিলভার এটা উঠছে, এগু কত টেকা? 13,000 সরকারি দাম কইছে। এগু আসলে এক ভাইয়ে দাম করছইন, আমি আইয়া পাইছি দাম দর চলের। তো আমি আর কই কাম নাই, একজনে নিতা যখন আর উপরা উপরি দাম করবার কাম নাই। ও আর ও ভাই কেউ ধরউক্কা। ঠিকানাটা কইরা অনেকে কইবার লাগি। ইখান অইছে গিয়া অলংকারীর অনো খাদ্দুয়ার ফুল। কোন অলংকারী? কোন এলাকা? বিশ্বনাথ নাই? বিশ্বনাথ অলংকারী। বিশ্বনাথ উপজেলা অলংকারী ইউনিয়ন পড়ছে একটা। খাদ্দুয়ার ফুল হয়, এটা খাদ্দুয়ার ফুল নামে বিখ্যাত। ইনো ফুলর গেছে অনেকে মাছ মাররা। এগু দেখাইছি বা, আমারে বড়াই দিবা। এই বড়। টাটকা রক্ত বার বা, জিতা। হ্যাঁ? অয়, হারাই দেও, হারাই দেও। দেখরা অনেক বড় একটা মাছ। ও, এগু চিকাবাও লইয়া যাওয়া লাগবো, এই যে মাছ, হ্যাঁ? গোয়াল আছে, গোয়াল। কি জাত তেল দিবা রান্দিয়া খাইবা ইটা? সয়াবিন তেল দি, সয়াবিন তেলর দাম নু বেশি। ভাই, ইটা কি জাত তেল দি খাইবা? খরু তেল দি। সয়াবিন তেলর বলে বিকল্প খরু তেল নি? সয়াবিন তেল বেশি দর নাই নি আপনার, খরু তেলর দর কম আছে, বুঝছেন? সরিষার তেল দি। সয়াবিন তেলর বিকল্প খরু তেল। জি, জি। সয়াবিন তেলর বিকল্প কিতা? সরিষার তেল। তোমার নাম কিতা বা? তোমার নাম কি? সয়াবিন তেলর বিকল্প। মাছ টেকা খাইছো, মাছ টেকা খাইছো? ওই যে মাছ টেকা খাইছি, কইলো। সদ্য বড় ভাই আইছেন আমার, তাই কিছু হইবা। ইনো অনেকে মাছ টেকাত আইছইন, আপনারা দেখরা যে প্রচুর মানুষ আইছইন ইনো মাছ টেকাত। অলংকারী ইউনিয়নো, বিশ্বনাথ উপজেলা অলংকারী ইউনিয়নো আমি আছি বর্তমানে। অলংকারী ইউনিয়ন অফিসর পাশেই এটা পড়ছে। বড় সিলভার ধরাইছে না। ও চাচা, আমি তো দেখলাম উঠি গেছে মাছ না কিতা, বড় মাছ না হুরু মাছ। দেখি চাচার অবস্থা। চাচা তো খালি মখাত ছেড়া, হ্যাঁ? চাচা অইলো গিয়া মখাত ছেড়া, চাচা। এই দেখো। খালি মখা উঠে কারণ কিতা? এই দেখো চাচা, খালি মখা, ইটা দামি মাছ তো। আপনার জালো মখা উঠে কারণ কিতা? মখা তো ভিটামিন বেশি এবং দামি। ভিটামিন বেশি, ইটা মাছ দামি। ও দামির দায় উঠে রায় তুকাইয়া। ওগু নিলামো তুলিলতা। হ্যাঁ? ওগু কত দাম কউক্কা? মখা নি? না রে বস, না, ইটা অত তার নিলাম করিয়া বড়, ইটা তো আমরা মারি, দলা করি আগে। মাছ কিতা দি মজা লাগে? হ্যাঁ? কিতা দি খাইতে মজা লাগে? মখা মাছ মজা লাগে সরিষা দিয়া, হইর দিয়া। হ্যাঁ, ঠিক আছে, চাচা। চাচা, ঠিক আছে, সরিষা দি, না নি? হ্যাঁ, সরিষা দি। চাচা, ইটা সরিষা তেল, মানে সরিষা তেল কিতা সয়াবিন তেলর বিকল্প নি? তেল দি না, সরিষারে ফিসিয়া রান্ধই। ও আচ্ছা, সরিষারে ফিসিয়া। হ্যাঁ, আস্তা সরিষারে। তেল দি নাই, নাই নি? না, না, তেল দি নাই। ও আচ্ছা, চাচা কইরা সরিষারে ফিসিয়া মখা মাছ খাইন। মাছ দিবা ভাই, আইউক্কা খাদ্যর ফুলো। ইনো অনেকে কইরা মাছ দিবানি। চাচা, মাছ দিবানি সবরে একটা করি? আউকা ধরে দেওয়া যাইব। চাচা কইরা আইতা খাদ্যর ফুলো। লালাবাজার তনে দেখরা আমরার লগে, বা ইটা অলংকারী ইউনিয়ন পড়ছে, আইউক্কা। ইনো বড় ছোট মাছ হকলতা উঠে, ইনো দেখরা অনেকে মাছ মাররা, প্রচুর মানষে মাছ মাররা, ইনো আইউক্কা আপনারা অবশ্যই, মাছ চাচা দিবা, না করতা না, চাচা অবশ্যই দিবা। ও নাজিম ভাই, নাজিম ভাই। ধরি আসতে হবে। সম্মানিত ভিউয়ার্স, অত সময় যারা আমার লগে আছলা, সবাইরে অসংখ্য ধন্যবাদ জানাইলাম। মাগরিবর আজান পড়ি গেছে, তো আমি আছলাম সিলেট বিশ্বনাথ উপজেলা অলংকারী ইউনিয়নো, ঠিক ইউনিয়ন অফিসর পাশে পড়ছে একটা খাদ্দুয়ার পুল নামে বিখ্যাত। তো ইনো বন্যার পানি অইলে মাছ উঠে, বন্যার পানি ছাড়াও ইনো সবসময় মাছ উঠে। সামনে অনেক বড় একটা আওর, আওরর পাশে ইটা পড়ছে রোড, ইটা বিশ্বনাথ গেছে এই রোড, ফনাওয়াল্লাবাজার টু বিশ্বনাথ পড়ছে এই রোড। অত সময় আপনারারে আমি ইনো মাছ মারার দৃশ্য দেখাইছি, আপনারারে ডিসক্রিপশন বক্সো আছে যে বড় বড় মাছ উঠে, ইনো ছোট বড় সব জাতর মাছ উঠে এবং অনেক বড় একটা সিলভার মাছ আপনারা দেখতা পারছইন। আমরার এক ভাইর ইনো জালো উঠছে। তো সবাইরে অসংখ্য ধন্যবাদ, যারা প্রবাসো আছইন আসলে তারারে, অনেকে মাছ মারার দৃশ্যটা আসলে মিস কররা। অকটার লাগিও আসলে আমরা এই সিলেট to London channel তনে আমরা এই লাইভটা সম্প্রচার করি। আপনারা অবশ্যই প্রবাসো যারা আছইন তারা দেখবার লাগি। সবাই অসংখ্য ধন্যবাদ, সবাইরে অসংখ্য ধন্যবাদ জানাইলাম। সবাই ভালা থাকুক্কা, সুস্থ থাকুক্কা। আল্লাহ হাফিজ। রেডি নি? মারো। লাস্ট দেখিলাও, ও দেখো আরোটা। না, না, ফিনিশিং।